기다려. 어서. 그렇게 안 생겼어. 나는 오늘도 뚜비가 얄밉다. 와, 맥주 시원하다. 그래도 1시간도 안 걸렸어. 대박이다. 어떻게 1시간이 안 걸리지? 우리가 아. 3시 13분에 도착했잖아. 난 너무 힘들었는데. 기억 갔다 올래? 아니 한 개의 기준으로 걸리면 네 개 들어갔어. 근데 감자 개 조금. 어머. 반 토막만 낼까 얘? 그래도 많아 보이게 반반? 네. 반에 반. 손 네. 조심해. 뚜비야, 안에 들어가서 자라. 너무 귀여워. 이 정도면 넣을까? 나는 소주 갖다 줘. 현지 막걸리 먹을 때 소주 먹어. 소주가 왜 없지? 네, 현준이. 소주 챙겼는데?
내 소주. 미안해. 막 맥주 먹어. 미안해. 아니야 나 진빈 먹어야지. 그래 진짜 먹어. 막 소상주 냄새. 아 밥이랑 볶아 먹으면 진짜 맛있겠다. 잠깐만. 짠. 와 막걸리 미쳤다. 이렇게 켜놓고 먹을까? 나중에. 맛있어. 음. 그렇게 맛있게 되진 않았어. 아니야 미안해. 맛있어. 진짜 맛있는데? 나는 닭볶음탕은 퍽살이 좋다. 그래? 왠지 아니야. 그럼 내가 퍽살 먹어. 난 껍질. 난 껍질 싫어. 난 껍질 진짜 좋아. 이런 거. 진짜 우리 반대다. 내가 제일 싫어하는 거야. 내가 제일 좋아하는 거야. 흐물흐물한 거? 응. 그런지 나 먹어. 내가 퍽살 먹을래. 좋아. 큰일 났네. 오, 나 다 먹었어. 그래서 화내지 않아? 음.
일단 7개. 헐. 그거 다 뚜껑 놓고 왔다. 어디다? 거기다. 아, 진짜? 우리 면접 하고. 아. 거의 다 됐네. 다 뚜껑 탔어. 괜찮아. 그게 딱 좋아 난. 와, 엄청 큰 벌레 여기. 여기 밝으니까 절로 갈 거야? 아마. 여기 밝다. 좋다. 요리를 구별할 줄 알면서도 앞에서 다 떨어져 죽는 거 보고만 있던 놈이야. 모양 그 꼴인 줄 알아? 지금 이 상황에서 그 한심한 질문부터 자빠졌으니까. 내가 밖에 나갔어. 응. 다음 주엔